হুজুরে কি স্যারে পড়াইতে, বুঝিয়া না বুঝিয়া খালি "ইয়েস স্যার" কয়, ই ছাত্রর পড়া উড়া অয় না। যে স্যার অখান কিতা কইছইন বুঝছি না, তার পড়া সবচেয়ে ভালা অয়। ওয়াজও আমরার দেশো আমি বারবার আরজ করিয়ার কত বৎসর থাকি, আমরা দিল মন লাগাইয়া হুনার চেষ্টা করি। নবীজির সাহাবী অকলে যেলা, হুনা কত জাত আছে, ওয়াজও হুনিয়ার, অবায় হরগুন্তে মাতিতরা হিকানও হুনিয়ার, ওয়াজও হুনিয়ার, মনে মনে আলগাপুর বাজারও ঘুরিয়ার, ইতা ওয়াজ হুনা নায়। ওয়াজ অলা হুনা অইতো, নবীজির সাহাবী অকলে যেলা হুনছইন, অউ পর্দার হদারে ঘুড়া 10গু দৌড়িয়া গেলেও বুঝ পাইতা না। আমার মাত বুঝা যার নি? মাথা অলা লাড়িতা না, খালি নবীজির চেহারা বায়, আলোচনা যেইন করতরা বক্তা, তান বায়, অউ অলা দৃষ্টি দিয়া চাইয়া বই রইতা। অইন্য সাহাবীয়ে কইতরা যে বুঝা যাইতো এরা হকলর মাথাত মনে হয় পাখি এগু বই রইছে। থুড়া লড়িলেউ উড়ি যাইবো, এরলাগি মাথা একারে লড়াত নায়। كأن على رؤوسهم الطير। আমরা ইনো যতজন হাজির আছি উপস্থিত, অলা মন দিয়া, ধ্যান দিয়া হুনতাম পারমুনি, চেষ্টা করমুনি ইনশাআল্লাহ। বেটিন্তর মাত বাদে মাতিমু, বেটিন্তরে ইলা ওয়াজ হুনার নিয়ম নায়। তবুও বাড়িত যারা বেটিন, মা, বনিন, ফুড়িন যারা আছইন, মন দি কামর ফাঁকে দিয়া থুড়া মন লাগাইয়া হুনার চেষ্টা করবা। যারা কামো নায়, থুড়া বারে বার অইয়া চেয়ার কি মুড়া এগু লইয়া বইয়া বুঝবার নিয়তে, আমল করার নিয়তে হুনার চেষ্টা করমু তো ইনশাআল্লাহ। তো বাট্টি মাতিলাই 1 ঘন্টা, 3 ঘন্টার আলোচনা 1 ঘন্টার ভিতরে জাগা করতাম চাইয়ার। আমি হাদিস যেটা তিলাওয়াত করলাম, হাদিসর অর্থ অইলো, কিয়ামতর দিন নবীজিয়ে ফরমাইতরা, কইতরা, কইয়া হারছইন যে আমার উম্মতর মাঝে বেটিন কি বেটাইন, আমরা তো মুসলমানি বাটিলাইছি, সারা মুসলমানি খালি বেটাইন্তর, সারা ওয়াজ বেটাইন্তর, বেটিন ইতা কিতা? ইতা খড়মর বলু, ইতার কুনু দাম নাই। তারারে একাধ দিন ওয়াজ হুনাইতায় নি, হিয়ালডে ভাঙ্গা বেড় দেখাইতায় নি, তারা আবার ওয়াজ কিতা? তারা রান্দিতা, বাড়া বানতা, ফুরিতা, আমরারে খাওয়াইতা, তারা আবার কিগুন? আমরা অলা ইসলাম বাটিলিছি। অউ ডেকাজুরাইর গাঁওয়ালায় আলিম আম কেউ কইতা পারবা নি? বুলে, অত বৎসর থাকি আমরা বেটাইন্তে ওয়াজ অনও হুনিয়ার, ডেকাজুরাইত, আরো বুয়ালিপার আলগাপুর গিয়াও হুনিয়ার, বদরপুর বুখারি খতমও গিয়া হুনিয়ার, হকলখানো আমরা যাইয়ার, ওয়াজ ইতা আমরার একচেটিয়া অধিকার। বেটিন্তরে একাধ দিন কুনুখানো ওয়াজ হুনাইছলা নি? ইতা তারার কাম কিতা? গড়ে অলা নানি কথাটা? বেটিন্তরে আপনারা ওয়াজ হুনাইছইন নি কুনুদিন? বেটিন্তর ওয়াজর ব্যবস্থা করছলা নি? না। তা অইলে দুনিয়ার আধা মুসলমানরে তো ছাড়ি দিলা ওয়াজর বারে। আল্লার নবীজিয়ে ছাড়িছইন না। আল্লায় তৌফিক দিলে, অনো আমারে কইছইন ইসলামী দৃষ্টিতে আদর্শ পরিবার গঠন, ইখান মাততে অইলে তো কমাইয়া 2 ঘন্টার কাম। এক আধা ঘন্টার ভিতরে ইনশাআল্লাহ কুরআন আর হাদিসর দৃষ্টিতে, কুরআন আর হাদিসর দৃষ্টিতে আলোচনা করার চেষ্টা করমু। আমরা অধিকাংশর কাছে লাগবো ইতা নোয়া। কুনু সন্দেহ লাগলে আমারে জিজ্ঞার করবা, আমি কিতাব থাকি কইমু। তো হাদিস অইলো নবীজির, মন দি হুনি, নবীজিয়ে কইতরা, কিয়ামতর দিন, যেখান হজরত আমিরে শরীয়ত সাবে থুড়া আগে কইছইন, কিয়ামতর দিন বাপে ফুয়ারে এক নেকি দিয়াও সাহায্য করতা নায়, ফুয়ায় বাপরেও এক নেকি দি সাহায্য করতো নায়, মায় ফুড়িরে না, ফুড়িয়ে মারে না, কেউ কেউরে না। হউ দিনকুর কথা নবীজি কইতরা, অত বিপদর দিন, অত মুসিবতর দিন। মা বাপে ফুয়া ফুড়ি ফাউরিলিবা ফিরিয়া চাইতা নায়, ফুয়া ফুড়িয়ে মা বাপ ফাউরিলিবা ফিরিয়া চাইতা নায়। অত বড় বিপদ মুসিবতর দিন। আমার উম্মতর মাঝে বেটিন বেটাইন আমার লগে, নবীর লগে অইয়া বেহেস্তো হামাইবার হাউস কার কার আছে, আত তুলো। নবীজির লগে বেহেস্তো যাওয়ার হাউস ও আমার থাকে না তে আত তুলইন না জানি, চউখ কচলা কুয়া। আর নবীজির লগে বেহেস্তো যাওয়া থাকলে আত লম্বা করি তুলো কুয়া। ইনশাআল্লাহ, আলহামদুলিল্লাহ, হাউস আছে। নবীজি কইতরা, "আদ-দীনু ইউসরুন", ইসলাম আর শরীয়তরে কঠিন মনো করিও না, আর ওয়াইজ অকলে কঠিন বানাইও না, ইলা ওয়াজ করিও না। বলে, কিয়ামতর দিন ফুলসিরাত পার অইতায় কিলা, চুল থাকি বারিক, খুর থাকি ধার, মানষরে ইলা ডর দেখাইয়া ওয়াজ করিও না। নবীজি ফরমাইতরা, "বাশশিরা ওয়ালা তুনাফফিরা।" মানুষরে কম আমলে এবাদতে কিলা বেহেস্তো যাইতা পারইন, অতা পথ কই দেও। সারায় শেখুল হদিসর লাখান, শেখুল মাশাইখর লাখান অত আমল করতা পারতা নায়। আর ইতা লাগলে তো ডেকাজুরাইর বন্দ খেত অইতো নায়, বাউশ অইতো নায়। আর আমার লাখান মুলবি আর আইয়া বান্দা কবি আর ইয়ো কবি খাইতায় নায়। হউ আমরার খেতুয়ালেরা খেত করতরা করি, মৌলানায়ও খারায়, মন্ত্রীও খাইতরা, এমএলএও খাইতরা। তে ইতা মানুষরে বেহেস্তো যাইতা না নি? খেতুয়াল ঠেলাগাড়িআলা, সাইকেল দি বাজারো নিয়া সবজি বেচরা, নবীজিয়ে কইতরা, ওয়াজ খানাইন অতা মানষর লাগি সহজ করি দেও। ইতা মানষরে ডর দেখাইও না। বলে, ইসলাম বাবাই অত কঠিন, কিতা আমল করবায়? কিয়ামতর দিন ফুলসিরাত পার অইতায় বাগ আছে নি? চুল থাকি বারিক, খুর থাকি ধার, আর তলে দুজখ, খালি উঠিতায় আর পড়তায়, দুজখো জ্বলিতায়। ইলা ডর দেখাইও না। সুসংবাদ হুনাও, সহজে কুনাকুনি কিলা বেহেস্তো যাইতা। ও নবীজিয়ে কইতরা, আচ্ছা হুনো বা, যেছার আমল যেছাতা অউক, কেউ পাঁচ ওয়াক্তর নমাজ খালি ফরজ আদায় কররা, কেউ বেটিন বেটাইন্তে আরো থুড়া আগুইয়া, অবসর আছে, বেটিন হড়ি বনি গেছইন, ফুয়ার বউয়াইন্তে উন্দাল চালাইতরা, বেটা বাপ বনিয়া মুরব্বি অইগেছইন, ফুয়াইন্তে খেত বাত সংসার চালাইতরা, আমরা এখন কিছু অবসর নানি। আল্লার নবীজিয়ে কইতরা, এরা কিবা ইশরাকর নমাজ, চাশতর নমাজ, মাগরিবর বাদে আওয়াবিনর নমাজ, দুই রেখাত, দুই রেখাত করি কুনু দিন ছয় রেখাত, কুনু দিন বাবা ছয় রেখাত না পারলে চাইর রেখাত, না পারলে দুই রেখাতউ পড়িয়ার। শেষ রাইত উঠিয়া পারলে তাহাজ্জুদ পড়িয়ার। আর শেষ রাইত যুদি পারিও না, নোয়া আবো তাহাজ্জুদর ওয়াজ আইজ হুনিয়ার, আরো হুনছি, খিয়াল করছি না। তে যুদি শেষ রাইত বুঝি না কি জাত ঠান্ডা আর, তে রাইত এশার নামাজ পড়িয়া ফুতিতে সময় এশার উজু থাকতে বাবা পারো তে চাইর রেখাত, দুই রেখাত, দুই রেখাত করি। আর না পারলে দুখান রেখাত। সূরা বকরার কাম নাই, অত লম্বা না। আল্লায় তো কনসেশন পথ দিছইন। সূরা আড়াই পারার, আড়াই পারা নায়নি, সূরা বকরা যেলা আল্লায় নাজিল করছইন। ইন্না আ'তাইনাহু তো আল্লায় নাজিল করছইন। ওয়াল আসরি আল্লায় নাজিল করছইন। কুল হু আল্লাহ আল্লায় নাজিল করছইন। তে বাবা, আমি আতাউর রহমান নোয়া হবে চেষ্টা শুরু করিয়ার, বেশ বাড়াইও না বাবা। তেরাবি, তাহাজ্জুদর নামাজ অত লম্বা পারতাম নায়। আল্লার নবীজি তাহাজ্জুদর নামাজো খাড়া অইলে, কমাইয়া দেও, তাহাজ্জুদর নামাজো খাড়া অইলে অত লম্বা তিলাওয়াত করতা কয় সিফারা, পাওর পাতা উতা ফুলি যাইতো। গুলমুল মাত বা আমরা ইলা পারমু নি? আমি তো কইয়া পারতাম নায়, আপনারা পারবা নি? তো বেহেস্তো যাইতাম না নি? ঢং নি বা আল্লায় পয়দা করছইন, তান বেহেস্ত ইখান দিতা না ঢং নি? তো তুকাই না নবীজিয়ে কুনাকুনি কুনু পথ দিছইন নি? ও নবীজিয়ে কইতরা, "বা, পারো তে তাহাজ্জুদ পড়ো, বালা। পারো তে ইশরাক পড়ো, চাশত পড়ো। পারো তে সারা দিন রাইত 6 তসবি জপো, 12 তসবি জপো, ইতা শেষ অইগেলে বিলিবা যুগ আমার শেষ। তো তসবি, লো কুদাল, যাও বন্দো, কাম করো, হিনো জিকির নাইনি? মারো কুদাল দি ছেদ, আল্লাহ, আল্লাহ। কুদালর ছেদর লগে দমে দমে আল্লাহ আনতাম পারমু না নি বা? সুবহানাল্লাহি ওয়া বিহামদিহি অত লাম্বা জপিতাম পারলাম না। আমার বাড়িত বনিন মা অকল, আর আমরার মার বয়সী বেটিন খুব নাই, বনিন, বাগনিন, নাতিন অকল, ফুয়ার বুয়াইন অকল, রান্দো হাঞ্জো, মুখ দি মনে মনে আনামাত আওয়াজ দিয়া আল্লাহ, আল্লাহ, আল্লাহ জপিতাম পারমু না নি বা? ইতা কঠিন কুনু কাম আমি কইয়ার নি? আমার ইতা ওয়াজ ওয়াজ নায়, গফ। এবং ইতা গফো কঠিন কুনটা পাইলে কইবা, অগু কঠিন কইলিছইন। যেছা বাকির সহজ বানাইতাম। সারা মানুষ লইয়া আল্লার নবীজির লগে অইয়া আতাউর রহমান আর আপনারা বেটিন, বেটাইন, বউ, ফুয়া, ফুড়ি, নাতি, নশা হকল লইয়া নবীজির লগখানে অইয়া বেহেশতো গিয়া হামাইতাম। ও নবীজি কইছে, ইখান যুদি হাউস থাকে, এক কাম করো, কঠিন নায়, আমার লগে মায়া আর মহব্বত লাগাও, আমার লগে, নবীর লগে মায়া আর মহব্বত লাগাও। বুলে, কার নাই? আমরা হকলর মায়া মহব্বত আছে। নবীজি কইতা, থুড়া পরিচয়খান দেও রে বা। যুদি মায়া মহব্বত আমার লগে আছে কও, তে দুনিয়ার জিন্দেগি চলাফিরাত আমার যেতা আমল আমি সুন্নত করি থইয়া আইছি, অউ সুন্নত এরুতার উপরে আমল করো। বুঝা গেছে নি? যুদি সুন্নতর উপরে আমল করো বেটিন্তে বেটাইন্তে, তে বুঝা গেল তুমিতাইন, আমি তুমাতার নবী আমারে মায়া করছে। আর আমারে যারা মায়া করিলিছো, কিয়ামতর দিন হকল লইয়া আমার লগে অইয়া বেহেশতো হামাইবায়। সুবহানাল্লাহ। ইনশাআল্লাহ পারমু নি? আবো আপনারা পারবা কইতা, আমার আবো জবর লাগের। অত সুন্নত সারা হের মারি পারমু নি? চিন্তা করি নিয়ত করছি ইখান বালা, সারা সুন্নত আমল করতাম। কিন্তু নবীজিয়ে ফরমাইন, ও আমার হাউসিয়া ডেকাজুরাইর উম্মত অকল, আমি দুনিয়াত থাকি যাওয়ার 1400, 1500 বরস বাদে আইবায়, আরো কেউ 2000, 2500 বৎসর বাদে আইবা। সারা সুন্নত কইলেও পারতায় না। অবায় কমরে মুড়া মারের, হবায় হাঁটুয়ে মুড়া মারবো, খালি 50 বরস পার অইয়া হারুক না। আগে 60, আমরার এখন 70-র বাদে ধরছে হাঁটুয়ে। এলকুর যেতা সুগরাইন আমার নাতি নশা, 40 পারও খালি কমর মুড়াইবায়। এলকু চেয়ারো দেখিয়া নমাজ পড়াত লাগলে মনে মনে কইতরা, "ই হুজুরে চেয়ারো পড়ইন কেনে?" এক হুরুতা এক নাতিয়ে একদিন দেখলা এক বেটা মুরব্বি মানুষ লাঠি ভর দিয়া গুজা অইয়া গিয়া আটিতরা। কথা বুঝা গেছে নি? কেউ দেখইন না তে দেখবা, গুজা অইয়া লাঠি ভর দিলে দেখা যায় হিবাজু ধনুকর লাখান, আর লাঠি ইগে যেমন হউ যে ধনুকর রশি, অলা দেখা যায় এক ধনুক। নাতিয়ে সুগরায় দেখিয়া জিগার করলো, "ও দাদা, ধনুক ইখান কত দি লইছো?" দাদাজি বড় শিয়ান আছলা। দাদাজি কইলা, "নাতি, পয়সা উইসা লাগে না, তুমি আমার বয়সো আবার 10 বরস আগে আনা পয়সায় ধনুক ইলা পাইবায়। তার মানে তুমিও অলা গুজা অইবায়, আর লাঠি লইয়া অলা আটিবায়, ধনুক এমনেউ পাইবায়।" আমরার মাঝে ইলা বেমার, আজার, উজর, আপত্তি আছে তো, সারা সুন্নত আমল করা কঠিন। নবীজিয়ে একদিন হযরত উমর রাদিয়াল্লাহু তাআলা আনহু নবীজির হউর, হউররে কইলা, "বাবাজি, আমার হউর জান, একটা কথা কইমু, মনো রাখো, আর আমল করিলইও।" বলে, "কিতা?" বলে, "ও উমর, আপনারা যে যুগো আল্লায় জনম দিছইন আর এখন জোয়ান আছো, ঘর থাকি বারইলেও, মসজিদো আইলেও আল্লার নবীর নুরানি চেহারা দেখরায়। হজো গিয়া তোয়াফ করলেও নবীজির নুরানি চেহারা দেখরায়, বাজারো গেলেও নবীজির নুরানি চেহারা দেখরায়। তুমিতাইন যুদি শরীয়তর হুকুম 10 ভাগর এক ভাগ ছাড়ি দেও, তুমাতানরে আল্লায় গজব দি হালাক আর ধ্বংস করিলইবা।" মাত বুঝা গেছে নি? কানাকানি বুঝা যার নি? আপনারার কানাকানিও আমি বুঝিয়ার। তো কিতা কইছি বুঝছইন নি? নবীজি হজরত উমররে কিতা কইলা? নবীজিয়ে কিতা কইলা? কইলা, "উমর, তুমি তো যে যুগর সাহাবায়ে কেরাম, আমি নবীরে সব সময় দেখরায় বাট্টি মাত, নবীরে দেখিয়া নবীর ওয়াজ হুনরায়, আমল দেখরায়, অততার বাদেও যদি শরীয়তর হুকুম, সুন্নত অউক, ফরজ অউক, ওয়াজিব অউক, 10 ভাগর এক ভাগটা যদি আমল করো না, তে তুমি তাইন ধ্বংস অইযাইবায়।" বুঝা গেছে নি কথা? ইয়াদ রাখি যান। আর কইতরা, "ও উমর, তুমি তাইন দুনিয়ার থাকি যাওয়ার বাদে, 1400 বরস বাদে, 1500 বরস বাদে, আমার কিছু উম্মত, কুটি কুটি উম্মত দুনিয়াত পয়দা অইবা। ইতা আরবো, আজমো, হিন্দুস্তানো, পাকিস্তানো, চীনো, জার্মানি, জাপান, ফাড়ো, সমুদ্রত, ডেকাজুরাইর ছিপে ইতায় জনম লইবা। উমর, জানিয়া রাখিও, ইতায় নবী দেখছইন না, না দেখিয়া ইমান আনছইন। তুমি তাইন সাহাবায়ে কেরামরে দেখছইন না, বড় বড় তাবেঈন অকলরে দেখছইন না, ইমাম বুখারীরে দেখছইন না, ইমাম আবু হানিফারে দেখছইন না, তবুও খালি আলিম অকলর কথা হুনিয়া বাংলা, ইংরেজি, উর্দু, আরবি কিতাব পড়ি পড়ি মানতরা।" বুঝা গেছে নি কথা? এর বাদে কিতা কইতরা নবীজি? কইতরা, "ও উমর, সাক্ষী থাকো, ইতায় যদি শরীয়তর হুকুম মাত্র 10 ভাগর এক ভাগর উপরে আমল করিলাইন, আর নয় ভাগ পারইন না, আল্লাহ তাআলা ইতারে মাফ করিয়া জান্নাতো বেহেশত দিলাইবা।" বুঝা গেছে নি? এখন একটা সুন্নত কই দেখতাম চাই, খরগে আমল করতাম পারি। অউ সুন্নতগু আমল অইলে মাত আগুয়াইতে আরাম পাওয়া যাইবো। নবীজিয়ে কইছইন, সব আমলর এক এক সুন্নত আছে। ওয়াজ মহফিলো বওয়ার, মিটিংও গিয়া বওয়ার, আটু ফালাইবার কথা নায়। আট যাইন যেলা আরাম পাইন বউক্কা। বওয়ার সুন্নত অইলো সামনা হের মরি যাইতো, মাঝখানো দুইজনর মাঝে কুনু ফাঁক রইতো না। সামনা হের মরিয়া বওয়া সুন্নত। জাগা গরম অইছে, অউ জাগাত আইয়া বইলে আবার গরম অইবো। এজানর কুটা তানে লাড়ুক বা না, তাইন হকল মুরব্বি, তান কুটা এগুত এজান থাকউক। বাকি হকল থুড়া জিকির করি, জিকির করি করি আগুয়াকু, খররের আগেদি আকু, দুইজনর মাঝে থুড়া জাগা রইলে নবীজিয়ে ফরমাইছইন, শয়তান আইয়া বই যায়। শয়তানরে কাবু দিবা না, একারে হের মারি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এরে নাতি অকল, নাতির বয়সী যারা আমি দেখিয়ার, দৌড়িয়া আগে দিয়া হের মারো, আর নায় আমি অন থাকি উঠিয়া আপনারারে টানিয়া আনি অনো বওয়াইয়ার আমি গিয়া অনো বই রইমু। জলদি আগে দিয়া গো, অউ হের রইছে, অনো হের রইছে। সারা বেশি নাতি অকল দেখিয়ার, নাতিন তুকাইমু আমি, জলদি আইয়া হের মারিবো। যারার নাতিন আবো দিতাম পারছি না, দিমু, হের মারিবো আইয়া। আমার দোস্ত অকল, কথা দুই তিনটা কইছি, ইরাইদ আছে নি। একটা অইলো নবীজির সুন্নতর উপরে আমল করলে নবীজির লগে মায়া করার অর্থ, আর নবীজির লগে মায়া করলে কিয়ামতর দিন একবারে নবীজির লগে অইয়া বেহেশতো যাইমু। অউ মাতখানরে আরো থুড়া বুঝি, নবীজির লগে অইয়া যদি অবায় ছুটি বেহেশতো, কুনু ফিরিস্তার হিম্মত আছে নি আগুইয়া কইতা দেখি তুমার আমলর হিসাব দিয়া যাও? লগে হকল থাকি বড় কমান্ডেন্ট, তুমি ফিরিস্তা অখান থাকি আইছো রে বু, যার খাতিরে সারা দুনিয়া আসমান জমিন পয়দা অইছে, অনো আইয়া তুমি আবো হিসাব চাইতায়, চাওয়ার হিম্মত অইবো নি ফিরিস্তার? তার মানে নবীজির লগে অইয়া যারা বেহেশতো বেটিন বেটাইন যাওয়ার সুযোগ পাইমু, এইনতাইন একিন রাখি বিনা হিসাবে নেকি বদি ইতার হিসাব দেওয়া লাগতো নায়। আল্লাহ তাআলায় আমরারে বিনা হিসাবে বেহেশতো জাগা দিবা। সুবহানাল্লাহ। 2 নম্বর কথা, নবীজির সুন্নত সহ বাকি সমস্ত আমল, ফরজ ওয়াজিব যততা আছে বেটিন বেটাইন্তর। আমি বারবার বেটিন বেটাইন কইয়ার, বেটিন্তরে অলা এলা করইন মুসলমান অকলে বেশি। কিছু আলিম অকলেও, ও আল্লাহ, দোয়াখান করতেও মা বাপর কথা কইন, নিজর বউর লগে দোয়াখান করইন না। শরম, ও শরম, বউয়ে ভাত আঞ্জি দিতে খাইতে শরম নাই। মা বাপরে সারার লাগি দোয়া করইন, নিজর বউর লগে দোয়াখান করইন না। আর আমি বাবা মা বাপর বাদেও পইলা বউ, যে বউ লইয়া জিন্দেগি খাইয়ার, এন লাগি ফুয়া ফুড়ি, নাতি নশা, এর বাদে আলে হামসায়া, এর বাদে নবীর সারা উম্মত, খেশ আকারিব ইতা বাদে। ভুল করিয়ার নি? যারার হক বেশি তারারে আগে। আমি ইখানতা কইছি, থুড়া আসিলেও বুঝবার কথা আছে এর মাঝে। বউয়াইন্তর হক নাই নি বউর লগে জামাইয়ে দোয়া করা? কও এটাই করি। দেখবা নবীজিয়ে কিলা হিকাইয়া গেছইন। যাই হোক, আমি দ্বিতীয় কথা কইছিলাম যে আমরা নবীজির লগে অইয়া বেহেশতো যাইতে অইলে সুন্নতর উপরে আমল করতাম। 2 নম্বর, ডরাইতাম না। বেহেশতো যাওয়া একেবারে কঠিন নায়। শরীয়তর হুকুম 10 ভাগর 1 ভাগর উপরে যুদি আমল করিলিতাম পারি, আল্লার নবীজিয়ে সার্টিফিকেট দিয়া, গ্যারান্টি দিয়া গেছইন যে আমার ই 1400 বছর বাদর উম্মত শরীয়তর হুকুম যুদি 9 ভাগ আমল করতা পারইন না, করউক না, মাত্র 1 ভাগ যুদি আমল করইন, এরা সব কিয়ামতর দিন বেহেশতো জাগা পাইমু, ইনশাআল্লাহ পাইমু। একিন আছে নি পাইমু নি নবীজির কথার উপরে? আচ্ছা, আমার দোস্ত অকল, আমি আপনারারে অউ পাইতে অইলে কুন পথ ধরতাম, কুনাকুনি পথ ধরি। দারুণ গড়ি তো খালি দৌড়ানিত থাকইন। কিছু বাট্টি করি মাতা লাগবো, অত মাটি ভরে বিছাইয়া মাতলে আমার অভ্যাস, এখন আর সময়ে মানতো নায়। আমি যেলা মাতিয়ার, ইলা আপনারা বুঝতে কুনু অসুবিধা অর নি? বাড়িত মাইকর আওয়াজ যে সমস্ত বেটিন্তর কানো গিয়া পৌঁছের, আমার ইলা দম লইয়া লইয়া ধীরে ধীরে যে মাতিয়ার, ইতা আওয়াজ বেটিন্তে বুঝবা নি? যতখান আওয়াজ যার মাত বুঝবা তো, বুঝার চেষ্টা করউক, আল্লায় তৌফিক দেউক। এখন বেহেশতো যাইতে অইলে এক কথা বালা করি বুঝি, সংসার ছাড়া লাগে না। লা রহবানিয়াতা ফিল ইসলাম। ইসলামর মাঝে মুসলমান অইতে গিয়া, বেহেশতো যাইতে গিয়া সংসার ছাড়া লাগে না। পীর সাব বনতে সংসার ছাড়া লাগে না। বলে, "ইস, এইন অলা বালা পীর সাব রে বাবা, ই খেউরর দিয়ান দরবারো মুটেও যাইন না। অনো 10 গুত মাইর করি মরি যাউক না, ফিরিয়াও চাইন না।" ইতা কিছু মানষর কথা আছে, কুন জাতর পীর রে বাবা? মানুষ দুইজন মরি যাইতরা কেনে? দুই মানষে যুদি খটর বটর লাগি যায়, লাগে মানুষ হিসাবে লাগবো, হরায় বাসনেও লাগে, বাইয়ে বাইয়েও লাগে, বাফে ফুয়ায়ও লাগে, ও বাড়ি হো বাড়িও লাগে। নবীজিয়ে ফরমাইতরা, অলা যুদি দুইজনে কি দুই বাড়িয়ে কি দুই গুরুয়ে, দুই গুষ্টিয়ে থুড়া কুনু বেড়াবেড়ি লাগি যায়, মাত বুঝা গেছে নি? আর অনো যুদি আপনে আমি থুড়া আল্লায় আকল বুদ্ধি দিছইন, মাত মানষে বুঝইন, অনো যুদি আমি মনো করি, বুলে ইশরাক পড়িতাম আসলে না বা হবাড়িত কাজিমাজি হুনিয়ার, ইশরাক পড়িতাম নায়। আমি হবাড়িত যাই, অখন কিতা কাজিমাজি মাইর নি করিলাইন। আর যুদি কই, "সুবহানাল্লাহ, আমার ইশরাক চাইর রেখাত না পড়িয়া লড়িতাম না", ও বেগড়া পরেজগার মানুষ, আল্লার বন্দা বড়। তুমার হিবাড়ির খালি মুসলমান নায়, হিন্দু, মুসলমান, বাগানি, খ্রিস্টান, বৌদ্ধ, জৈন, আল্লার বন্দা, নবী, উম্মত না অউক্কা। এক আদম, এক হাওয়ার আওলাদ তো। হিন্দু মানুষ, খ্রিস্টান, এহুদি, আমরার আপন ভাই বইন। মাতখান বুঝা গেছে নি? এক মা বাফর আওলাদ অইলে হুদ্দর ভাই বইন না নি? এরলাগি নবীজির ফরমান, যুদি আরক বাড়িত কাজিয়া লাগি গেছইন, আপনে নমাজো ইশরাকর একটা তো কইলাম, ইশরাক আবার শুরু করছইন না, আপনে নমাজ পড়াত শুরু করিছইন, হামদুর সুরা পড়িয়া এক রুকু করিলিছইন, মাত বুঝা যার নি? আখতা হুনলাম, ও বাড়ি কি দুই বাড়ি হবাজুত হিন্দু না মুসলমান, এমন চিল্লানি ফসাদ লাগছে। আখতা যুদি মনো অয় অখান দিলে সাক্ষী দে, আমি নমাজ পুরাইয়া যাওয়াত লাগি যুদি ইতায় যাইর লাঠি দি বাড়াবাড়ি করি কিগুর মাথা ফাটিবো নি, কিগু মরবো নি, তে অউ নমাজ অউ জাগাত ভাঙ্গিয়া আমি হউ দরবারগু মিটানিত যাওয়া আমার লাগি জরুরি ফরজ। নমাজ ভাঙ্গিয়া গেলাম তো নানি, ই নমাজ আমি কজা করার সুযোগ পাইমু তো? দরবার মিটিয়া হারলে আইয়া কজা পড়িতাম পারমু নানি? মানুষ যুদি হনো এগু মার্ডার অইযায়, ইগু ফিরাইতাম পারমু নি? মাত বুঝা গেছে নি? এরলাগি এইন কেউরর আইল খাইলো যাইন না, কেউরর মাত মাতইন না। পীর সাব, এইন পীর সাব না, এইন বুব্বা সাব। পীর দুনিয়া ছাড়িয়া ফিরাকি নায়, দুনিয়াত থাকিয়া ফিরাকি, খেত পাত ছাড়িয়া ফিরাকি নায়, ঠেলাগাড়ি চালাইয়া ফিরাকি, দা কামলা আজিরা কাম করিয়া ফিরাকি, বন্ধ খেত করিয়া ফিরাকি, বাজারর দোকানদারি করিয়া ফিরাকি, সবজি উনাত কাম করিয়া ফিরাকি, সবজি বাজারো সড়কর কান্দাত উবাইয়া, আমি গরিব বেটা, দোকান নাই, সড়কর কান্দাত উবাইয়া বেচা, অগুর মাঝে ফিরাকি। কিতার লাগি কইলাম ফিরাকি? জি, যুদি ই একিন অয়, মুসলা কিতাবো দখলে আছে, নফল অইলে ভাঙ্গিয়া যাইতাউ যাইতা। আর অধিকাংশর মতে ফরজ যুদি অয়, আর দিলো যুদি তান দিলে সাক্ষী দে, ই ফরজ পুড়ানিত লাগলে ই বাড়ির ঘর ইখান জ্বলিয়া শেষ অইযিবো, ই বাড়ির মানুষগু মার্ডার অইযিবো, তা অইলে ফরজও ছাড়িয়া যাইতাগি, অউ নিয়তে আইয়া কজা করুন। আচ্ছা, ইকলাইন আমি যেখানে আলোচনা করলাম খেত, নবীজিয়ে ফরমাইছইন, কুনু মানষে খেত যুদি করইন অউ নিয়তে, আমিও হালাল খাইতাম, আমি যত বড় পীর অই, মৌলানা অই, পেটর ভুক লাগিয়া হারলে খাতির করবো নি? খাওয়া লাগবো তো। তে আগে খাদা কুশ, বাদে খোদা কুশ। ইতা ফুন্নামলি ময় মুরব্বি আউরি মাতিছইন না। ইতা তুকাইলে, আমি কইছি, ময় মুরব্বির কুনু কথা কাটিও না। বালা করি তুকাইলে পাইবায়, ইতা বালা কিতাব হাদিসর লগে মিলাইল মাত। তো যুদি খেত করি অউ নিয়তে আমিও হালাল খাইতাম বা কামাই করিয়া বউরেও খাওয়াইতাম, ইদর দিন ইদ উপলক্ষে আইলে বউরেও বালা নুয়া কাপড় দিতাম, আমিও ইদগাত যাইতাম, ইদর নমাজো যাইতাম, নুয়া কাপড় লইয়া যাওয়া সুন্নত, আমিও নুয়া কাপড় লইতাম, খেশ কুটুমরেও কিছু দিয়া সাহায্য করতাম, আশপাশ গরিব উপাস থাকলে তারারেও দিয়া সাহায্য করতাম, মসজিদ মাদ্রাসার লাগি আইলেও সাহায্য করতাম। অউ নিয়তে করি আমি অতখান লাগাইলাম। হাদিস অইলো, আপনে আমি যুদি মেহনত করিয়া, যেছাকির মেহনত করিয়া, নিজর বউ আর ফুয়া ফুড়িরে খাওয়াত যেগুন দিমু, অগুন বউ ফুয়া ফুড়িরে খাওয়াইমু, কিন্তু অগুন তো সদকার সওয়াব পাইমু। বুঝা গেছে নি? বাড়িয়া উঠতার বায় চাইবা না। আমরা নিজে খাইবার লাগি আর বউ ফুয়া ফুড়িরে খাইবার লাগি মেহনত করমু, খেত করি, ঠেলাগাড়ি চালাই, যেতা করি, ইগুন তো সদকার সওয়াব পাইমু। বুঝা গেছে নি? অলা কুটুম খেশ উপাস থাকইন, আমার আশপাশ বাড়িন যুদি উপাস থাকইন, মুসলমান অউক্কা আর মুসলমান না অউক্কা, হিন্দু ভাইয়াইন অউক্কা, বাগানি ভাইয়াইন অউক্কা, মুসিল অউক্কা, খাসিয়া, কুকি, গারু, যেছাতা অউক্কা, যুদি উপাস থাকইন, আপনে আমি যুদি জানি যে ই বাড়ির অমুক উপেন্দ্র নমশূদ্র কি গোপীনাথ রবিদাস, ইতার ঘরো আইজ খাইবার নাই, রুজি পাইছইন না, ইতার বউ ফুয়া ফুড়ি হুরুতা উপাস রইতরা, আর আমি যুদি বাড়িত পেট ভরি খাই, হেরা তো প্রতিবেশী নানি। আল্লার নবীজি কইছইন, প্রতিবেশী উপাস থাকইন, আর আপনে পেট ভরি খাইন, পুরা ইমান লইয়া ই রাইত ঘুমাইতা পারতা নায়, পুরা ইমান রইতো নায়। মাত বুঝা গেছে নি? তাইলে আরো জনরে খাওয়াইতে অইলে আমার মেহনত লাগবো না নি? এরলাগি খেত, দোকানদারি, যত জাত সংসার চলার কাম, ইতা করা এবাদত।